그리고 또 예의도 있죠. 마지막 예배에 대한 예의. 감사합니다. 누르세요. 들어갈게요. 그날의 찬양으로 주님께 영광을 드립니다. 말씀은 어려운 오늘 연기도 어두워진 세상에 끊임없이 걸어가 나의 영혼 모두 멈췄네. 어느 것이 그랬지 어느 것이 줄례인지 아무것도 할 수 없었네. 소금없이 살아가는 모두가 실패와 좌절뿐이네. 사랑하는 나의 주님 내 영혼 너에게 하소서. 열려라 행복을 열려라 너를 듣게 하소서. 나의 영혼을 나를 위해 하소서. 아무것도 알 수 없고 아무것도 볼 수 없고 아무것도 들을 수 없네. 세상에서 방황하며 이리저리 헤매이다. 사랑하는 주님 만났네. 어두웠던 나의 눈이 열리고 막혔던 귀가 열렸네. 잠들었던 나의 마음 열리고 나의 영혼 열렸네. 열려라 바다 열려라 눈을 뜨게 하소서. 죄악으로 어두워진 나의 영혼을 나의 눈을 뜨게 하소서. 하나 더 할까요? 네. 이거 하나만 하고 이제 식사를 해야 돼요. 목사님 반드시 이런 예배날 하면 좋지만 반드시 내가 너를 축복하리라. 반드시 내가 너를 기쁘리라. 전지는 영원히도 나를 역사고 영원히 변치 않으리. 어려워 말라 바라고 담대하라. 낙심하며 실망치 말라. 낙심하며 실망치 말라. 실망치 말라. 내 속이는 날 속이 버리지 내게 영광 돌리지. 영광이 된 나를 속이 버리지 내게 찬양하여라. 반드시 내가 너를 축복하리라. 반드시 내가 너를 들었으리라. 세상의 소망이 사라졌어도 온전히 나를 믿으라. 두려워 말라 바라고 담대하라. 인내하여 부르짖으라. 인내하여 부르짖으라. 부르짖으라.
세상의 그날을 속히오늘 내 이제 찬양하여라. 기도는 하늘에 계신 우리 아버지요, 이름이 거룩히 여김을 받으시오며 나라에 임하시며 뜻이 하늘에서 이루어지듯이 땅에서도 이루어지이다. 오늘날 우리에게 일어나는 것을 주시고 우리가 우리에게 죄를 사하는 것 같이 우리의 죄를 사하여 주시고 우리를 시험에 들게 하옵시며 다만 주옵소서. 내게 나라와 권세와 영광이 영원히 있사옵나이다. 아멘. 할렐루야. 네, 아멘. 할렐루야. 모두 수고 많으셨습니다. 이상으로 우리 영국방송 국회방송 모든 순서를 마치도록 하겠습니다. 하나님께 모든